ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކުރިޔާލާ އެ ޚަބަރު ދެއްވާފަ. އަޅުގަނޑުމެން އިމްތިޙާނު ކުރެވޭނެކަން، އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ މުޞީބާތެއް ޖެހޭނެކަން. وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ مِّنَ الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ. ތިމަން އިލާހު ތިބާމީހުން އިމްތިޙާނު ކުރައްވާ ހުރީމޭ. ބިރުވެރިކަން ދައްކަވާގެން، ހަމަ އެހެންމެ ބަނޑުހައިހޫނުކަން ދައްކަވާގެން، އަދި ނަފްސުތައް މަރުގަންނަވާގެން، އަދި މޭވާ މަދުކުރައްވާގެން، ރިޒުޤު ދަތިކުރައްވާގެން ތިމަން އިލާހު ތިބާމީހުން އިމްތިޙާނު ކުރައްވާ ހުށީމޭ. އެއަށްފަހު ކީކޭތޯ ވަޙީ ކުރެއްވީ؟ وَبَشِّرِ الصَّابِرِينَ. ކަލޭގެފާނު ކެތްތެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށި. الَّذِينَ إِذَا أَصَابَتْهُم مُّصِيبَةٌ قَالُوا إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ. އެބައިމީހުންނަކީ، އެބައިމީހުންނަށް މުޞީބާތެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، މިފަދައިން ބުނާ މީހުންނޭ، إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ އޮތީ ކީކޭތޯ؟ إِنَّمَا يُوَفَّى الصَّابِرُونَ أَجْرَهُم بِغَيْرِ حِسَابٍ. ކެތްތެރިންނަށް މާތް ﷲ ޖަޒާ ދެއްވާކަން ކަށަވަރީ އެއްވެސް ޙިސާބެއް މިންވަރެއް ނެތިއޭ.